రోడ్ వేసినాడు లంజా కొడుకు. నాకు ఏంటండి నా దిక్కు? నేను నాకు 53 సంవత్సరాలు అయినా సరే నువ్వు మిలిటరీ సర్వీస్ మెన్ అయినా ఇప్పుడు మోయలేక దిక్కు రోడ్ లేక చచ్చిపోతున్నాను. నా పరిస్థితి ఏంటండి చెప్పండి ఒకసారి. పవన్ కళ్యాణ్ ఒకసారి తెలియజేయండి ఒకసారి. పవన్ కళ్యాణ్ ఏదంటాడు? పవన్ కళ్యాణ్ చంద్రబాబుగే పవన్ కళ్యాణ్ ఏదో రోడ్లు అంటాడు, బీపీ అంటాడు. ఎక్కడ మాకు రోడ్డు వెళ్ళలేక ఈ రోజు నేను పరిస్థితి బాగాలేక పడిపోయాను. 53 సంవత్సరాలు కారు మోసుకెళ్తూ పరిస్థితులకు నేను ఎక్స్ప్రెస్ మిలిటరీ అండి. ఇదిగో కారు మోసుకెళ్తాను 50 కేజీలు పడి మోసుకెళ్తానండి. ఎవరైనా చేసింది పవన్ కళ్యాణ్, దిక్కుమూల పవన్ కళ్యాణ్, పూరంబా పవన్ కళ్యాణ్. ఇప్పుడు మొయ్యలేక నాకు ఇదిగో మా కుటుంబ సభ్యులందరూ కూడా వెనకాల ఉన్నారు. అలాగే వయసు తక్కువ మోసుకెళ్తారు. నా పరిస్థితి అండి 50 సంవత్సరాలు మా రోజు దేవపురం 8 కిలోమీటర్లు అండి. ఇక్కడ మోసుకెళ్తే పరిస్థితి అండి నాకు. ఆ పవన్ కళ్యాణ్ ఎవరు? దిక్కుమూల పవన్ కళ్యాణ్. నాకు 53 సంవత్సరాలు